హాయ్ ఫ్రెండ్స్, గుడ్ మార్నింగ్. వెల్కమ్ బ్యాక్ టు సుమ సింపుల్ వ్లాగ్స్. ఇక్కడ వ్లాగ్ వచ్చేసి ఈవినింగ్ అలా స్టార్ట్ అయిపోయిందండి. సో ఈవినింగ్ వచ్చేసి నేను మిన్ని కోసము ఒక సూప్ చేస్తున్నాను. చాలామంది అడుగుతున్నారు, అక్క వింటర్ వచ్చింది కదా, ఎలాంటి ఫుడ్ పెట్టాలి, మీరు మిన్నికి ఎలాంటి ఫుడ్ పెడుతున్నారు, సూప్ లాగా అయితే ఎలా చేయాలి, అది ఈజీగా సింపుల్గా షేర్ చేసుకోండి అని అడిగారు. సో ఈరోజు వచ్చేసి నేను మిన్నుకి ఒక మంచి టేస్టీ అండ్ వెయిట్ గెయిన్ సూప్ రెడీ చేస్తున్నానండి. సింపుల్గా పెద్ద ఇంగ్రీడియంట్స్ ఏం అవసరం లేకుండా ఈజీగా సింపుల్గా చేస్తున్నాను. ఒకసారి మీరు ట్రై చేసి మీ బేబీస్కి పెట్టండి, ఓకేనా. సో ఇది వచ్చేసి ఈ రెసిపీ వచ్చేసి 8th మంత్ నుంచి పెట్టేసేయచ్చు. కావాలంటే క్వాంటిటీ తక్కువతోటి 7th మంత్లో కూడా ఇవ్వచ్చు, ఓకేనా. సో ఈవెన్ 4-5 ఇయర్స్ కిడ్స్ కూడా ఇవ్వచ్చు అండి, చాలా బాగుంటుంది. ఇక్కడ వచ్చేసి నేను ఒక 1.5 టేబుల్ స్పూన్ నెయ్యి తీసేసుకున్నాను. అందులో కొంచెం జీలకర్ర ఆవాలు లైట్గా వేసేసుకున్నాను. ఆ ఫ్లేవర్ బాగుంటుంది సూప్లో, ఎక్స్పెషల్లీ జీలకర్ర ఆవాలు ఫ్లేవర్ బాగుంటుంది కదా, అందుకనేసి. నెక్స్ట్ వచ్చేసి నేను ఇది చేయడానికి ముందు 1 అవర్ ముందే పెసరపప్పు నానబెట్టేసుకున్నానండి. సో మీరు ఓన్లీ పెసరపప్పుతో కూడా చేసుకోవచ్చు, బట్ ఏంటంటే కొంచెం ఇంకా టేస్టీగా రావాలి అంటే అటుకులు యాడ్ చేయండి. 2 టేబుల్ స్పూన్ పెసరపప్పు తీసుకుంటే 1 టేబుల్ స్పూన్ అటుకులు తీసేసుకోండి. లేదు అటుకులు 2 టేబుల్ స్పూన్ తీసుకుంటే 3 టేబుల్ స్పూన్ పెసరపప్పు. 1 స్పూన్ ఎక్కువ ఉండాలండి పెసరపప్పు. ఈ సూప్ మొత్తం మనకి పెసరపప్పు పైన ఆ ఫ్లేవర్ పైనే ఉంటుంది కాబట్టి కొంచెం ఎక్కువ వేసుకోండి. 7 మంత్స్లు ఇవ్వాలనుకుంటే కొంచెం పెసరపప్పు తక్కువ ఇవ్వండి, ఎందుకంటే బేబీస్కి కొంతమంది గ్యాస్ ప్రాబ్లం ఉంటుంది. అండ్ వింటర్ కదా, ఇప్పుడు వింటర్ రైనీ సీజన్లో ఏంటంటే కొందరు బేబీస్కి పెసరపప్పు అస్సలు పడదండి. ఒకసారి సెల్ఫ్గా చెక్ చేసుకోండి ఖచ్చితంగా. సో ఒకవేళ పడలేదనుకోండి, లూజ్ మోషన్స్ అయితే, ఎస్పెషల్లీ రైనీ సీజన్లో ఏ ఫుడ్ పెడితే ఆ ఫుడ్ అస్సలు పెట్టకూడదు పిల్లలకి. చూసి 1-2 సార్లు చూసి ఇవ్వండి, ఎందుకంటే కొంచెం ఆషాఢము అలాగే రైనీ సీజన్ కాబట్టి ఈజీగా మోషన్స్ బాగా అవుతాయి, ఓకేనా. ఇంకోటి ఏంటంటే వేడివేడిగా ఇవ్వండి ఫుడ్ ఎప్పుడు కూడా పిల్లలకి. చల్లారింది అస్సలు ఇవ్వకండి, దానివల్ల కూడా మోషన్స్ అవుతాయి, వామిటింగ్స్ అవుతాయి, తినరు సరిగా. సో కొంచెం వేడిగా అప్పటికప్పుడు చేసిస్తేనే బాగా తింటారు, ఓకే. సో నేను పెసరపప్పు చక్కగా మనకి నెయ్యిలో నానిపోయిన తర్వాతకి అటుకులు ఆల్రెడీ తొందరగా నానిపోతాయి, అదే వాటర్తో వేసుకొని కుక్ చేసుకుంటున్నాను. సో నెక్స్ట్ ఇందులో వచ్చేసి నేను 2 మిరియాలు, కొంచెం శొంఠి. సో ఈ వింటర్ రైనీ సీజన్ ఏంటంటే ఊరికిన బేబీస్కి కోల్డ్ అవుతుంటుంది. సో కోల్డ్ అయిన వాళ్ళకి శొంఠి చాలా చాలా మంచిదండి, పిల్లలకైనా మనకైనా. సో కొంచెం నేను ఎంత వేసానో చూసారు కదా, ఎక్కువ ఘాటైనా కూడా మళ్ళీ కడుపులో మండుతుంది కాబట్టి మిరియాలు 2 వేసుకొని కొంచెం శొంఠి. బయట సూపర్ మార్కెట్లో ఎక్కడనైనా దొరుకుతుందండి శొంఠి అని అడగండి. సో అది వేయడం వల్ల ఏంటంటే ఫీవర్ వచ్చిన బేబీస్కి కూడా కొంచెం వాళ్ళకి రిలీఫ్ ఉంటుంది. ఇంకా కోల్డ్ అయి నోస్ అన్ని బ్లాక్ అవుతాయి కదా, దాని అలా కూడా కొంచెం రిలీఫ్గా ఉంటుంది పిల్లలకి, చాలా బాగుంటుంది. ఈ ఎక్స్పెషల్లీ నేను చెప్తుంది ఏంటంటే ఈ రైనీ సీజన్ వింటర్ సీజన్లో శొంఠి మిరియాలు ఇవ్వండి. డైలీ ఇవ్వకండి, ఎందుకంటే ఇది ఘాటు ఎక్కువ ఉండి కూడా బేబీస్కి మోషన్స్ అవుతాయి. డైలీ కాకుండా ఇలా సూప్స్ చేసినప్పుడు ఇవ్వండి, ఓకేనా. సో ఈ విధంగా మంచిగా దంచుకొని వేసుకోవాలి. నేను కొంచెం టొమాటో వేసుకున్నానండి. ఆల్రెడీ మనం మిరియాలు శొంఠి కొంచెం ఘాటుగా ఉంటుంది కాబట్టి ఇంకా కారం వేయలేదు. ఉప్పు, నెక్స్ట్ పసుపు, యాంటీబయాటిక్. పసుపు కూడా కొంచెం ఇవ్వండి, బేబీస్కి ఏం కాదు, యాంటీబయాటిక్. మిల్క్లో ఫార్ములా మిల్క్ ఇచ్చే వాళ్ళు ఏంటంటే ఒక బాటిల్లో ఇస్తారు, లేదంటే స్పూన్ ఇచ్చినా కూడా వాళ్ళు మిల్క్ అన్నీ తాగిన తర్వాతకి లాస్ట్లో కొంచెం పసుపు యాడ్ చేయండి, లేదంటే జిందా ఇలా ఇచ్చేయడం వల్ల ఏంటంటే కడుపులోకి వెళ్ళితే ఏమవ్వదండి. కంటిన్యూ ఇవ్వకుండా జిందా అయితే వీక్లీ వన్స్ ఇవ్వండి, బాగా కోల్డ్ ఉంటే. ఈ పసుపు అయితే 2 డేస్కి ఒకసారి, ఏం కాదు, యాంటీబయాటిక్ కాబట్టి నో ప్రాబ్లం. లైట్గా ఇవ్వండి, ఎక్కువ ఇవ్వకండి, ఓకేనా. సో ఈ విధంగా వేసి వాటర్, మనం సూప్ లాగా చేసుకుంటున్నాం కాబట్టి నేను కొంచెం వాటర్ ఎక్కువ వేసి జస్ట్ 3 విజిల్స్ వచ్చేలాగా చూసుకుంటున్నాను. మీరు ఇది సూప్ కాకుండా డైరెక్ట్గా ప్యూరీ లాగా కూడా అటుకులు అలాగే పెసరపప్పు కొంచెం థిక్నెస్ ఇచ్చినాక ఫుడ్ లాగా కూడా ఇవ్వచ్చు. ఆఫ్టర్నూన్ లంచ్, నైట్కి డిన్నర్ లాగా 7th మంత్ నుంచి ఇవ్వచ్చండి. మిన్నుకి ఏంటంటే సూప్ లాగా ఇచ్చేస్తున్నాను నేను. ఈవినింగ్ టైంలో ఒక స్నాక్ టైప్ లాగా ఇచ్చేస్తున్నాను. కొంచెం వెదర్ చేంజ్ అవ్వడం, నెక్స్ట్ ప్లేస్ చేంజ్ అవ్వడం వల్ల
వల్ల చాలా చాలా కోల్డ్ అయిందండి మిన్నుకి. సో ఇంకా మా మమ్మీ ఫస్ట్ ఏంటంటే ఇంట్లో మా పిల్లలకైనా మాకైనా కోల్డ్ అయితే అల్లం వెల్లుల్లి టీ పెట్టడము, లేదంటే మేమైతే టీ పెట్టుకొని తాగుతాం. పిల్లలకైతేనేమో ఇలా మిరియాలు ఇలా. సో ముందు చాలామంది నన్ను సూప్స్ అంటే రసం ఎలా చేయాలక బేబీస్కి, టొమాటో రసం ఇంకేం రసం ఇస్తురని. సో ఈరోజు నుంచి నేను రైనీ సీజన్ కాబట్టి మిన్ను కూడా కోల్డ్ అయింది. సో ఏదో ఒక సూప్ మీతో షేర్ చేసుకుంటూ ఉంటాను, మీరు ట్రై చేయండి. చాలా ఈజీగా చేస్తానండి, కొంచెం హడావిడిగా ఏం లేకుండా. ఓకేనా. సో నైట్ డిన్నర్ కూడా మేము ప్రిపేర్ చేస్తున్నాను. మాకు వచ్చేసి పప్పుచారు చేసేసుకుంటున్నాను. రైస్ కూడా మిన్నుకు డైరెక్ట్ రైస్ ఇచ్చేస్తున్నాను. కొంచెం లైట్గా మెత్తగా వండినాక మనం చేసుకున్న కర్రీసే ఆల్రెడీ మేము ఏంటంటే కొంచెం చప్పగా చేసుకుంటామండి కర్రీస్, కారం ఏమేమి వేసుకోము. అదే కర్రీతోటి లైట్గా అలవాటు చేస్తున్నాను ఆ విధంగా. నెక్స్ట్ ఇక్కడ పప్పు కూడా పెట్టేసుకున్నాము. ఆల్మోస్ట్ రైస్ కూడా అయింది. మిన్ను సూప్ కూడా రెడీ అయిపోయింది. మీరు ఇది కొంచెం సూప్ లాగా కాకుండా కూడా కొంచెం థిక్గా వచ్చేంత వరకు కూడా ఇచ్చేసేయచ్చండి, నో ప్రాబ్లం, చాలా టేస్ట్గా ఉంటుంది. సో ఈ విధంగా కొంచెం జస్ట్ స్పూన్తో ఈ విధంగా కలపగానే మంచిగా మొత్తం కుక్ అయిపోతుంది. అటుకులు మనకి ఈజీగా కుక్ అవుతుంది. కొంచెం పెసరపప్పు ఉడకడం కోసం నేను ఒక 3 or 4 విజిల్స్ వేసాను. సో బౌల్లో డిష్ అవుట్ చేసుకున్నాను. వేడిగా చాలా బాగా తింటాడండి మా మిన్ను వచ్చేసి. సో చక్కగా ఒక బౌల్లో వేసుకున్నాను. మిగిలింది మా పెద్ద బాబుకి ఇచ్చేస్తానండి. సో నేను మ్యాక్సిమం ఏంటంటే మన చిన్న పిల్లలకి 1 year 1.5 year వాళ్ళకైతే ఏంటి వేడిగా ఇవ్వడానికి ట్రై చేయండి. ఈ రైనీ సీజన్లో నేను చెప్పే బెస్ట్ సొల్యూషన్ అదే. తినట్లేరక్క అంటున్నారు కదా. సో అలాంటి వాళ్ళకి కొంచెం మంచిగా టేస్టీ ఇలాంటి సూప్స్ ఇచ్చేసుకుంటూ నెక్స్ట్ ఏంటంటే కొద్దిగా లైట్ వేడిగా ఇవ్వడానికి ట్రై చేయండి. అలాంటప్పుడు బాగా తింటారండి. ఓకేనా. సో ఇక్కడ మిన్నుకు వచ్చేసి బాగా కోల్డ్ అయ్యింది కొంచెం, అందుకే నేను కొంచెం సొంటి మిరియాలు వేసి చేస్తున్నాను. కొంచెం రిలీఫ్గా ఉంటుంది, వాళ్ళకి బ్రీతింగ్ ప్రాబ్లం అవుతుంది కదా. ఈవెన్ మనకి కోల్డ్ కాఫ్ అలా అవుతేనే మనకి బ్రీతింగ్ ప్రాబ్లం వస్తుంది. ఇంకా చిన్నపిల్లలు ఫీడింగ్ చేసేటప్పుడు అస్సలు వాళ్ళు ఫీడింగ్ మౌత్తో చేస్తారు కాబట్టి నోస్తో అస్సలు పీల్చుకోలేరు. అలాంటప్పుడు వాళ్ళకి చాలా ఇబ్బంది అవుతుంది. సో ఈ విధంగా సొంటి మిరియాలు వేయడం వల్ల ఏంటంటే కొంచెం ఫీల్ ఫ్రీ అయిపోతారు. ఓకేనా. సో ఇక్కడ వచ్చేసి ఇంకోటి ఏంటంటే కోల్డ్ కాఫీ ఇలా బేబీస్కి అయినప్పుడు కొంచెం సాలిడ్గా అస్సలు తినలేరు, అది అందరికీ తెలిసిందే. అలాంటి వాళ్ళకి ఇలా మంచిగా ఏంటి టేస్టీగా సూప్ లాగా కొంచెం లైట్గా జారిపోయినట్టు స్టమక్లోకి ఈజీగా జారిపోయేలాగా చేసి ఇవ్వండి. ఓకేనా. గట్టిగా ఉగ్గు అలాంటివి కొంచెం తక్కువ తింటారు, ఇంకా తప్పదు. వాళ్ళు బాగా కోల్డ్ ఉందంటే ఇలాంటివి ఇచ్చేసేయండి, అవి స్కిప్ చేసి అయినా. ఇంకా అస్సలు తినకపోతే మళ్ళీ వాళ్ళ వీక్ అయిపోతారు కాబట్టి ఇలాంటి ఈజీ డైజెషన్ ఈజీగా తినేవి చేసేయండి. ఓకేనా. సో నేనైతే మిన్నుకు తినిపించేస్తున్నాను. ఈవెన్ మా మిన్నుకి ఏ ఫుడ్ చేసినా కూడా మా పెద్ద బాబుకి ఇష్టం అండి, ఇంకా చప్పగా ఉంటాయి కాబట్టి చాలా చాలా ఇష్టము. సో పెద్ద బాబుకి తినిపిస్తుంటే మిన్ను చూడండి ఎలా చూస్తున్నాడో. సో ఇంట్లో చిన్నపిల్లల డామినేషన్ ఎక్కువ ఉంటుందండి, ఎవరైనా పర్లేదు. పెద్ద పిల్లలు పెద్దగా అవుతున్న కొద్దీ చాలా అమాయకంగా అవుతారు. చిన్నపిల్లలు ఏంటంటే బాగా మొండిగా అవుతుంటారు. సో వాళ్ళు రఫ్ అండ్ టఫ్ అన్నట్టు నా దృష్టిలో నేను చాలా వరకు చూశాను. ఇంట్లో చిన్నవాళ్ళు రఫ్ అండ్ టఫ్గా ఉంటారు, పెద్దవాళ్ళు అస్సలు అలా ఉండరు, చాలా అమాయకంగా ఉంటారు. ఇక్కడ మిన్ను బాబుకి తినిపించేసిన తర్వాతకి ఇంకా మా పెద్దోడికి కూడా తినిపించాలండి. కొంచెం టచ్ చేసినా చూడండి మిన్ను ఎలా చేస్తుండో. సో ఇంకా పిల్లలకి హెల్త్ కూడా కంఫర్ట్గా లేనప్పుడు కూడా అంతేనండి, చిరాకు చేస్తారు. ఇంకోటి ఏంటంటే బేబీస్కి హెల్త్ ఏదైనా బాగాలేదనుకోండి ఇంకా మదర్ని అస్సలు వదలరు. సో ఇక్కడ మిన్ను వచ్చేసి సూప్ తాగేశాడు, కొంచెం ఫ్రెష్ అప్ చేయించాను. కోల్డ్ ఇక్కడ వచ్చేసి ఇంకా మాకు ముంబైలో ఫుల్ వర్షాలు ఉన్నాయండి. ఎంత హాట్ వాటర్తో అయినా కూడా నేను స్నానం చేయించట్లేను మిన్నుకి. మొత్తం హాట్ వాటర్ తోటి మంచిగా బాడీ అంతా నీట్గా తూడ్చేసి మంచిగా పౌడర్ అలా వేసి ఫ్రెష్ అప్ చేసినట్టు అట్లా చేస్తున్నాను. ఎందుకంటే చాలా కూల్గా ఉంది వెదరు. ఇంకా దట్టు ఇప్పుడు కోల్డ్ కూడా అయింది కాబట్టి మిన్నుకి ఏం చేయించట్లేను, బాడీ అంతా తూడ్చేసి బట్టలు మార్చేస్తున్నాను. ఇక్కడ వాళ్ళ నాన్న వచ్చారు, నాన్న ఎత్తుకోవట్లేదని మిన్ను బాధలు చూడండి. ఇక్కడ వచ్చేసి రెడ్ కలర్ టీషర్ట్ తోటి ఉంది మాకు ఓనర్ అంకుల్ అండి. టీవీ ఫిట్టింగ్ అవుతుంది ఈరోజు, ఒక్కొక్క రోజు ఒక్కొక్కటి.
సో ఈ టీవీ ఫిట్ అయిపోతే నాకైతే చాలా హ్యాపీ అండి. అసలు టీవీ లేక మా ఇద్దరు పిల్లలు గోల గోల నాకు టార్చర్ చూపిస్తున్నారు. ఇంట్లో టీవీ ఉంటే మా పెద్ద బాబుకి వచ్చేసి తను అంటే మిన్ను పడుకున్నప్పుడు ఎలాగో మా పెద్దోడు పడుకోడు. ఆ టైంలో ఏదన్నా కార్టూన్ పెట్టాను అనుకున్న దగ్గరికి రాడు మా పెద్దోడు. అండ్ నెక్స్ట్ మిన్నుకి సాంగ్స్ ఏమన్నా పెట్టాను అనుకోండి హ్యాపీగా కూర్చొని తింటాడండి. ఈ సాంగ్స్ ఒకటి లేక కూడా మిన్ను తినడానికి ఇరిటేషన్ ఫీల్ అవుతున్నాడు. సో నేను మొబైల్ అస్సలు పెట్టను. అది తినకపోయినా పర్లేదు కానీ మొబైల్తో అస్సలు చూయించి పెట్టాను నేను. సో ఇంకా ఫైనల్ అయితే ఈరోజు టీవీ ఫిట్టింగ్ అవుతుంది. నెక్స్ట్ వైఫై పెట్టియాలి. సో డిష్ తీసుకుందాం అనుకున్నాం, బట్ ఇక్కడ ఊరికే వర్షాలు వచ్చేస్తాయంట. వర్షం వచ్చినప్పుడల్లా డిష్ పోవడము అదో పెట్టుకొని పెద్ద చిరాకు. వైఫై అయితే నాకు కూడా యూజ్ అవుతుంది అండ్ ఇంట్లో అందరికీ యూజ్ అవుతుంది అనేసి వైఫై పెట్టేయాలి. అది ఈ రోజే అవ్వకపోవచ్చు, నెక్స్ట్ డే అవుతుంది. అట్లీస్ట్ మొబైల్ నుంచి అయినా టీవీ ఆన్ చేసి పెట్టేయచ్చు. నేను అంటే మా పెద్ద బాబు ఊరికి అడుగుతున్నాడు సెల్ ఫోన్ ఇవ్వమని. సో నేనైతే అస్సలు ఇవ్వట్లేను. మా హస్బెండ్ వచ్చేసి అప్పుడప్పుడు అంటారు కొత్త ప్లేస్ కదా పాపం వాళ్ళు లోన్లీగా ఫీల్ అవుతున్నారు ఇవ్వాలా అని. నేను ఇవ్వనండి, తనది ఇవ్వనియను, నేను ఇవ్వను. అది ఒక్కసారి అలవాటు అయిందంటే ఇంకా అది పెద్ద చండాలం, అదే చూస్తూ అంటారు. అందుకనేసి ఇంకా నేను అసలు ఎంత కాంప్రమైజ్ కూడా అవ్వను మొబైల్ విషయంలో. ఫైనల్లీ టీవీ ఆన్ అయిపోయింది. మా ఇద్దరు పిల్లలు మామూలుగా లేదు ఆనందం. మా పెద్దోడైతే చైర్ తీసుకొచ్చుకొని హారంస కూర్చొని చూస్తున్నాడు. ఇంకా వాషింగ్ మిషన్, టీవీ, గ్యాస్ ఇవన్నీ అయిపోయాయండి ఇన్స్టాల్ అవ్వడము. సో ఇంకా వైఫై ఒకటి పెట్టిస్తే అయిపోతుంది. సో ఇది ఫ్రెండ్స్, ఒకసారి మీరు ఆ సూప్ ట్రై చేసి చూడండి. వీడియో ఎక్కడికి ఎండ్ చేస్తున్నాను. నచ్చితే లైక్ చేయండి, షేర్ చేయండి.